삼성전자 창문형 에어컨. 스마트폰 제어 스마트폰 제어 가능. 필터 세척 가능 여부 필터 세척 가능. 저소음 기능 여부 저소음 기능. 풍향 조절 기능 풍향 조절 가능. 자가 진단 기능 자가 진단 가능. 상품평 삼성은 모두가 알듯이 AS가 매우 좋습니다. 주문 후 다음날 설치기사님 전화 와서 시간 약속 정하고 다음날 바로 설치했어요. 설치 시간은 현관 들어오시면서부터 약 10분 정도 소요되고 설치는 매우 전문적이고 스피드하게 하십니다.